힐링맘입니다. 빗소리, 장작 타는 소리 등은 수면, 공부, 독서에 도움이 됩니다. 잠이 오지 않거나 조금 시끄러운 장소에서 공부를 할 때나 마음의 안정을 위해 명상을 하고자 할 때 도움이 됩니다. ASMR 백색 소음은 뇌과학적으로 뇌파를 안정시켜 수면에 도움이 된다고 합니다. 또 외부 소음을 차단하여 집중력을 향상시켜 공부나 독서에 도움이 될 수 있습니다. 스트레스 해소와 긴장 완화에 도움이 되어 깊은 명상을 하는데 도움이 됩니다. 힐링맘에서는 빗소리, 장작불 타는 소리, 물 흐르는 소리 등 다양한 영상을 제공합니다. 구독, 좋아요, 알림 설정으로 꿀잠 자시고 독서, 공부, 명상에도 많은 도움 받으시길 바랍니다.